އާދެ، މިފަދަ ދަނޑިވަޅެއްގަ އަޅުގަނޑު ދިވެހި އަޚުންނާ އުޚްތުންނަށް ދޭން ބޭނުންވާ މެސެޖަކީ، ﷲ ގެ ރަޙްމަތަށް އެދޭށޭ. އަދި ﷲ އާ މެދުގަ ރަނގަޅަށް ހީކުރާށޭ. އަޅުގަނޑުމެންނާ މެދުގަ ކަންތައް ވެގެންދާނީ އެންމެ ރަނގަޅު ގޮތުގަ ކަމަށް އަޅުގަނޑުމެން ވިސްނާށޭ. އަދި ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ލޯބި ކުރެއްވި ހެޔޮ ފާލަށް، އަޅުގަނޑުމެން ދިވެހިން ވެސް ލޯބި ކުރަންވީ ހެޔޮ ފާލަށް، އަޅުގަނޑުމެންނާ މެދުގަ ރަނގަޅު ގޮތުގަ ކަންތައް ވެގެން ދާނެ ކަމަށް. އާދެ، އަޅުގަނޑުމެން މުއުމިނުންނަކީ ކިތަންމެ ގޮތް އަޅުގަނޑުމެންގެ ކުރިމަތީގަ ކިތަންމެ ނުރައްކާތެރި ކަމެއް ދިމާވި ކަމުގަ ވިޔަސް ގޮތް ހުސްވެގެން ވާނެ ބައެއް ނޫން. އާދެ، ބައްލަވާ މޫސާ ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ގައުމުގެ މީހުންނާގެން ނުކުމެވަޑައިގަތީ ފިރްޢައުނުގެ ނުރައްކާތެރިކަމާ އޭނަގެ އަނިޔާވެރިކަމުން ސަލާމަތްވުމަށްޓަކާ. އެކަމަކު ބައްލަވާ ކަންތައް ވެގެން ދިޔަ ގޮތް. އެކަލޭގެފާނު ނުކުމެވަޑައިގެން ތަނުން އެކަލޭގެފާނުގެ ފަހަތުން ފިރްޢައުނުގެ ލަޝްކަރު އައީ. އެކަލޭގެފާނު ކުރިފުޅުމަތީގަ ވަނީ މި މާސިންގާ ބޮޑު ކަނޑެއް. އެކަލޭގެފާނުގެ މި ގައުމުގެ މީހުން އެހިނދު ގޮވާލަން ފެށީ، قال أصحاب موسى إنا لمدركون. މޫސާގެފާނުގެ ގައުމުގެ މީހުން ދެންނެވި، ތިމަންނަމެން އަތުލައިގެންފިޔޭ ފިރްޢައުނުގެ ލަޝްކަރު. އެހިނދު މޫސާގެފާނު ދެންނެވީ އިތުބާރުން ފުރިގެންވާ ބަސްފުޅެއް. ވިދާޅުވަނީ، قال كلا، ވިދާޅުވިއޭ، ހަމަ ހިލާ އެހެނަކުން ނުވާނެޔޭ، إن معي ربي سيهدين، ހަމަ ކަށަވަރުން ތިމަން ކަލޭގެފާނާ އެކުގާ ތިމަން ކަލޭގެފާނުގެ ރައްބު ވޮޑިގެންވޭ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މަގެއް ދައްކަވާނެތޭ. ކަންތައް ވެގެން ދިޔަ ގޮތް ނިކަން ބައްލަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވީ އެކަލޭގެފާނުގެ އަސާކޮޅުން ކަނޑުގާ ޖެއްސެވުމަށް. އާދެ، އެ ކަނޑު 12 ބަޔަށް ބެހިގެން ދިޔަ. އެ ހިނދު ﷲ ވަޙީ ކުރައްވަނީ، فكان كل فرق كالطود العظيم، އެއިން ކޮންމެ ބައެއް ބޮޑު ބިޔަ ފަރުބަދައެއް ކަމުގާ ވެގެން ދިޔައީ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތަށް އަޅުގަނޑުމެން އުއްމީދު ކޮށްފި ކަމުގާ ވާނަމަ، އެ ރަޙްމަތް އަޅުގަނޑުމެންނަށް ޙާޞިލު ވެގެން ދާނެ. ﷲ ވަޙީ ކުރައްވަނީ، ورحمتي وسعت كل شيء، ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް ހުރިހާ އެއްޗަކަށްމެ ތަނަވަސްވެގެންވޭ. އެހެންވީމަ، ﷲ ތަޢާލާ މި އަޅުގަނޑުމެންނާ ކުރިމަތިވެފާވާ ކަންތައްތަކުގަވެސް އަޅުގަނޑުމެންނަށް ހެޔޮ ގޮތް މެދުވެރި ކުރައްވާށި.